guys, আসসালামু আলাইকুম। It's me Boy Toku Official and welcome to my Facebook page. Guys, আজকে আমরা অনেকদিন পর যাইরাম বিছনারবন। তো বিছনারবন লইয়া আমার অনেকটা ব্লগ আছে অলরেডি। তো আজকে আমরা enjoy type blog করব। গাইজ, আমরা অনেকদিন পর যাইরাম হইছে গিয়া বিছনারবন। তো দেখতেই পাররা ইদানিং খুব বেশি গরম। তো আমরার লগে কে কে যারা এক নজর গিয়া আমরা দেখবো। সো গাইজ, দেখতেই পাররা ইতিমধ্যে আমরার লগে যারা পিতল এবং লিমন এন্ড দেখতে পাররা অনেকদিন পরে আইয়া জয়েন হইছইন বাইজিৎ। অতদিন তুমি কই আছলায়? আমি আছিলাম অনেক দূরে। আমরার পলাতক আছলা আমরার বাইজিৎ সাব, ইটা কেউ জানইন না। তো আজকে প্রায় এক মাস পরে আইছইন। তো আমরা এখন যাইমু বিছনারবন। তো বন্ধু, কিলা লাগে তোমরা, অনুভূতি কেমন? অনুভূতি অনেক ভালো লাগতেছে, অনেকদিন পরে আইলাম। তো এখন আমরা বিছনারবনর উদ্দেশ্যে রওনা দিমু। Let's go. So guys, ইতিমধ্যে আইছি আমরা হইছে গিয়া বিছনারবন। তো এখন আমরা বিছনারবন গিয়া ঢুকমু। আর আমরার লগে কে কে আছইন? আমরার লগে আছে তুহিন এবং বাইজিৎ। তুমি তো লেট করলা কেন? তো এখন আমরা ডাইরেক্ট সরাসরি যাইমু গি বিছনারবন। তো let's go. So guys, ইতিমধ্যে আইছি আমরা বিছনারবন। তো এখন আমরা dress up change করি, গোসল করমু এন্ড ক্যামেরাটা দাও। এন্ড আমরার লগে আছইন পিতল সাথী। কিলা লাগের আইছো যে? অনেক ভালা লাগের আইয়া। তুমি কিতা গোসল করবায় নি? গোসল করমু, আইছি তো গোসল করে, গোসল না করলে অইবো? আমরা পিতল সাথী কিন্তু সাঁতার পারইন না। এন্ড গাইজ, দেখতে পাররা পানি কিন্তু খুব বেশি ক্লিয়ার। এন্ড অনেকদিন পর আইছি, ওয়েদারটাও খুব বেশি জোস। প্রথমে খুব বেশি রইদ আছিল, তো ভাবলাম আমরা বিছনারবন প্ল্যান করছি, বাট একটু আগে বৃষ্টি দিছে। এন্ড দেখতে পাররা খুব বেশি জোস। এন্ড এখন আমরা গোসলো নামি যাইমু, তো let's go and গোসলো ভিউ দেখউক্কা এন্ড এনজয় করউক্কা। তো সো গাইজ, আপনারা সবাই দেখতে পাররা ইতিমধ্যে তপু সাথী কাপড় বদলাইরা। তো অলরেডি সব কিন্তু গোসলো নামি গেছইন তো। আর এরা দুইজন তো গাইজ, তারা লামি গেছইন সবাই। এখন দেখউক্কা তপু সাথীর কাপড় বদলানি। আর আমরার লগে যারা যারা আছলা সব নামি গেছইন, আর আমি একটু ফটোশুট করছি, অনেক লেট হইছে। তো আমার পিতল সাথী তুমি নামরায় না? লামমু বাদে। আমার ক্যামেরার পিছে আছইন কিন্তু পিতল সাথী। তো গাইজ, এখন আমরা dress up change করমু, তো dress up change করে গোসলো নামমু। তো লগে থাকউক্কা এন্ড গোসলো নামমু, গোসলো ভিউ। লিমন সাথী এখন তুক্কা মারবা, তুক্কা মারতাইন, let's go, মারো। এবং আমরার পিতল সাথী নামরা না, তুমি নামরায় না কেনে গোসলো? লামমু এখন। এন্ড আমরার বাইজিৎ সাথী, আমরা জানি সবসময় কিশোরগঞ্জর মানুষ অনেক বেশি সাহসী অইতে, তুমি এলা মহিলার মতো কেনে তোমার সাহস? পানি ডরাই রে বন্ধু। তুমি তো সব কিছুই ডরাও। তো এখন আমি গোসলো নামমু। তো পিতল সাথী, তুমি ক্যামেরা ধরো, আমি গোসলো নামমু। এটা লাফ মারমু, সাইও কেউ ঠেলা উলা আবার মারবা। ডর করতাছে আমরার তপু ভাই। একটু দূরে যা, একটু দূরে যা। সো গাইস, আমরার তপু ভাই ডর করতাছে। ওই গেল, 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 গেল। এর ডরে আমার বুঝলাম, রাস্তা ধরে মারছি তো খুব বেশি ডর করছে। আমরা তুহিন সাথী দেখরা ফাল মারডা আপনার সময়। হাতার ফাল ধরবে। হাতার। এই যে, আমরা ফিদল সাথী আতার পারে না, ডরাইয়া। আসসালামু আলাইকুম। বাবা, আমরা দিছি, আমরা দিছি। এই মরে যাইবো, আর দিস না বে। অন কর। অন আছে। তো গাইজ, আমরা পিতল সাথীরে লইয়া অনেক বেশি ডরো আছি। তো পিতল সাথীরে একটু দেখাও। পিতল সাথী, দেখতে পাররা পিতল সাথী, পিতল সাথীরে লইয়া আমরা অনেক বেশি ডরো। তাইনর ইদানিং সাহস অনেক বেশি বাড়ি গেছে। পিতল সাথী কিন্তু সাঁতার উতার পারইন না, তাইন ওবায় যাইন গি তে। পিতল, তুমি যে নিজেও মরবায়, আমরারও মারবায়। তারে বাঁচানিত মানুষ কয়গু লাগবো? ইনোর মাঝে যেরা যেরা আছইন, সবটি মিলিয়া পারতাম না, কারণ পিতল সাথীর যে ওজন, তুমি পারবায় নি পিতল সাথীরে বাঁচানি? পিতল সাথীরে বাঁচানি লাগি মানুষ কমপক্ষে আমরা লান 10 জন লাগে। আপ কই নবী? কই আপ? আপ কই, আপ কই? ওগুর তলে। কুনগুর? ওগুর তলে। কই বে আপ, আপ কই? দেখি পিতল সাথী তুমি নামো চাই না বার। বন্ধু, একটা ফাল দিলাম। তোমার লাগি নগদ 100 দিমু ফাল। তে তুমি নামো। ভাই জিতে নাম। ধরবে, ধরবে, লামো। তো দেখি তুহিন সাথী আর ভাই, এই লিমন সাথী এটার তুক্কা মারো চাইন। এক লগে মারো, দেখি কারটা সুন্দর হয়। আমি নিচ থাকি মারমু, আমি উপরে থাকি মারলে আমার বুকো সমস্যা। পিতল সাথীও মারো তুক্কা একটা। না, তুক্কা পারতাম না, না, পানি বেশি। যে কিনা সাঁতার না পেরেও নেমে যায় বিছনার মতো, বিছনার বনের মতো জায়গায়। সেখানে মার। সাগরও বেশি না। দেখি তুই ফাল মার চাইন। আমি ফাল মারতে পারি না। এবং আমাদের সাথে আছে আমার প্রাণপ্রিয় বন্ধু বাইজিৎ। তুমি এতদিন কোথায় পলাতক ছিলে? আমি পলাতক ছিলাম ইয়াত, আছিলাম কিশোরগঞ্জের দিক দিয়ে, ঢাকার দিক দিয়ে। তো কি কারণে, তুমি কি করেছো? কি এমন অপরাধ? আমি অপরাধ করছি আমার আম্মু আব্বুর কাছে, বহুত বড় অপরাধ করছি। যেগুলা ব্লগে বলা যাবে না, না? না, না। তো আমরার বাইজিৎ সাথী অনেক বড় অপরাধ করেছেন এবং তিনি প্রায় এক মাসের মতো পলাতক ছিলেন। কিতা কই পিতল সাথী? হয়, পলাতক ছিলেন তিনি। তিনি তার আব্বুর কাছে ডরে চলে গেছিলেন শমশেরনগর থেকে। তার আম্মু তাকে অনেক ঝাড়ু দিয়ে মেরেছে। এখন বাইজিৎ সাথী পুরা বালা অই গেছইন, কিতা কই? আমি বালা অই গেছি। পুরাপুরি বালা অইছইন না গাইস, আরো বাদুয়ার অইছইন তুরা তুরি। ইটা বাদুয়ার অইছে। বালা অইছে। না, না, পুরাপুরি বালা। তার চেহারাটা দেখুন, কত ভদ্র। একটু চাইয়া আসি দো চাইন। আমি পিতলর জুতা লইয়া ফাল মারমু। তপু। ওই পিতল সাথীর কত টাকার জুতা? প্রায় 5000 না 6000 দি কিনছো? পিতল সাথী, কত টাকা দি কিনছো জুতা? বেশি না, 2 লাখ। 2 লাখ, 2 লক্ষ টাকার। এই জুতা আমার। আর এখানে আছে 10 লক্ষ টাকার জুতা। পিতল সাথীর 2 লক্ষ টাকার জুতা দিয়ে লাফ মারছেন সেই তুহিন। এবারে জুতা হারাইলাইছে, এখন শেষ, কাম হইছে, মনে হয়। জুতা নাই নি? জুতা নাই নি আসলে? ও তার বাবু। আমার খাওয়া না বিশ্বাস। হ্যাঁ? পিতল সাথীর 2 লক্ষ টাকার জুতা হারাইলছইন আমরার তুহিনে। আমার খাওয়া না। গেঞ্জি তাইলে ব্র্যান্ডের গেঞ্জি। তো এখন আমরা 2 লক্ষ টাকার জুতা তুকানিত নামমু। বাইজিৎ, ক্যামেরা ধরো তুমি। দেখি, আমি লাফ মেরে বাইজিৎ সাথীর, সরি, পিতল সাথীর জুতা আনতে পারি কিনা। Let's go. পাইছি, পাইছি। পাইছি, পাইছি। না, দেখাইতাম নি, দেখাইতাম নি। দিবা তলে না। জুতা তো দেয় রে। এই সেই পিতল সাথীর 2 লক্ষ টাকার জুতা। ডুব না মাইরা ফালাইলো। আমরা পিতল সাথীর 2 লাখ টাকার জুতা আমরা পাইছি। ওই। আর এখানে আছে 10 লক্ষ টাকার জুতা, তপু অফিসিয়াল থেকে অর্ডার করা জুতাটি। এত দামি না রে। এই জুতাটি অনেকবার দেখবেন পানিতে আছাড় মারলে জুতাটি ভেসে যাবে। এই দেখেন, জুতাটি ভেসে গেছে, মানে 10 লক্ষ টাকার জুতা এখানে। এ বাংলা সিনেমার নায়ক কে? আমরার পিতল। কিন্তু আমরার পিতলর লাগি এগু নায়িকা লাগবো বাংলা সিনেমার লাগি। লাগবো নি বন্ধু নায়িকা? নায়িকার দরকার নাই। না, না, নায়িকার দরকার। না গাইস, নায়িকার দরকার না, নায়িকা অইলে বেড়া। তো কিতা দরকার? কিচ্ছু দরকার নাই। এখন বাইক গেলে ধরে বাইক আমার বউ। আমি ডুব মারি। আচ্ছা, নায়িকা বন্ধু কিতা পেরা একটু কওছেন? হ্যাঁ? কি পেরা নায়িকা? একটু কোন থাকলে হাজারো মাইয়া থাকবে পিছনে। কি, কি? ওই যে মাঝখান দিয়ে গিয়া। বাইক থাকলে হাজারো মাইয়া থাকবে পিছনে। ওই, এই, মাঝখান দিয়ে গিয়া, ওই যে অন্তই ভালো আনিয়া। আচ্ছা, আচ্ছা, বাইক আবার 2 লক্ষ টাকার জুতা ফালাই দিল। আচ্ছা, বাইকও কিন্তু খুব বেশি কষ্ট লাগে। বাইকও কি রকম আছে মাইয়া থাকবে? ওই যে বালি। হুসাইন? বাইক থাকলে বলে হাজারো মাইয়া থাকে। বাইক থাকলে কি এরম ইয়া আছে, জিনিস আছে, মাইয়া থাকে? বাইক থাকলে তো ভাই এটা মাইয়া থাকবোই। समझ रहे हो? समझ रहे हो आप? আরে বাইকে কি আছে? বাইকে তো জাদুই আছে। কি জাদু আছে? এ মনে করবা টাকা থাকবে এমনি ছেলের কাছে। ফুড়ি বা মেয়ে মানষে আমার ব্লগ দেখইন, তারে জুতা দি গেছবা। ওই, ঠিক আছে, ইনশাআল্লাহ। বিতল ভাইরাল। হুসাইনে viral. So guys, আমরা অনেক সময় গোসল করছি এন্ড দেখতে পাররা অলরেডি বৃষ্টি আইচ্ছে। তো ইনো কতটুক দেখা যার আমি জানতাম না, বাট আস্তে আস্তে করে বৃষ্টি আইছে, অনেক বেশি সুন্দর লাগে। এন্ড আমরার পিতল সাথী যারা মেঘে ভিজা গোসল করাত, তো তারা সবে মেঘে ভিজে গোসল করে, আমি করতাম না, আমি এখন dress up change করলিম। এন্ড আমাদের সাথে অসহায়ের মতো বসে আছে আমাদের সেই বাইজিৎ। তুমি এখানে বসে বসে কিতা কররা বন্ধু? আমি সাঁতার মাতার পাই না, গোসল টোসল করতে পারি না। তোমার মনে অনেক ডর না? দেখতে পাররা আমরার পিতল সাথী ইনো ঘাটো কিতা কররা? পিতল সাথী, তুমি ইনো কিতা করো? গোসল। তারার গোসল এত সকালে আর শেষ হইতো নায়। এন্ড আমাদের সাথে আছে body builder Limon. So guys, আমরা গোসল টোসল করার পরে এখন একটু সময় বইলাম, তো অনেক সময় এনজয় করছি। আর আজকের ওয়েদারটাও খুব বেশি জোস আছে। তো এখন আমরা আস্তে আস্তে বিছনারবন তনে বারই যাইমু এন্ড আজকের ব্লগটা শেষ পর্যন্ত আইছে। তো দেখমু আজকের ঘুরিয়া আমরার লগে যেরা যেরা আইছইন, তারার কিলা অনুভূতি এন্ড কিলা লাগছে। তো ক্যামেরাটা দৌড়াইন। সো আমরার লগে আছইন পিতল সাথী, কিলা লাগছে আজকে যে আমরা ঘুরলাম, গোসল করলাম? আর তুমি যে সাঁতার পারো না, এর বাদেও যে নামি গেলা, কিলা সাহসটা করলা, এত বড় সাহস? তো পানি নাই, ও কম পানি হইতে গেলে, মাঝখানো গেলে বেশি পানি। কম পানি কর গাইজ, ইতিমধ্যে আমরা দেখি ও সাইডে দি যায়গি, আমরার অনেক বেশি ডর করছে। এন্ড পিতল সাথীরে ডরাইয়া বাইজিৎ সাথী নামছইন না, বাইজিৎ সাথীও সাঁতার পারইন না। তো তুমি যে আইছো, আইয়া গোসল করছো না, তোমার কিলা অনুভূতি? আমার অনুভূতি আছি মোটামুটি ভালো, এমনি মন প্রাণ আপনাদের জানে যে কইলা। পলাতক আসামি অনেকদিন পর আসছে। এন্ড আমরার মহিলা তুই নাচইন, আমরার কাপড় চিপড়া। তো বন্ধু, তোমার কিলা লাগছে আইছো যে? খুব ভালো লাগছে বন্ধু। এন্ড আমরার লগে আছইন আমরার লিমন, তোমার কিলা লাগছে? মজাই লাগছে, গোসল করছি। তো এখন আমরা বারই যাইমু। এন্ড গাইজ, দেখতে পাররা একটু একটু বৃষ্টি দের। তো এখন আমরা একটু উবানি লাগবো, কারণ বৃষ্টি না থামলে তো যাইতে পারতাম না। So guys, thanks for watching this video, and ভিডিওটা ভালো লাগলে অবশ্যই like, comment and share করতে ভুলবা না। তো শেয়ার করলে, লাইক, কমেন্ট এবং শেয়ার বেশি বেশি করলে আমরা নেক্সট ভিডিও বানানি লাগি অনুপ্রেরণা পাইমু। তো দেখা হইব নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গা। ততক্ষণ পর্যন্ত ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।